తాను ఎవరో తెలియక అమాయకురాలు చొరవ చేసింది. మన్నించండి యువరాజ. యువరాజ బాబా, నాకు తెలియదు బాబా, వారు యువరాజులని నాకు తెలియదు బాబా. ఏ దిక్కు లేని దాన్ని కుదాలా ఆదుకున్నారు, ప్రాణం కాపాడారు, మానం కాపాడారు, అనురాగం పంచిపెట్టారు, ఆత్మీయంగా కుండలకు హత్తుకున్నారు. నీవే నా ప్రాణం అన్నారు వారు, నీరే నా దైవమన్నాను నేను. వారిని ఆరాధించడం తప్ప నాకే కోరిక లేదు బాబా. తప్ప బాబా ఇది? లేదమ్మా, నీవు చేసినది తప్పు కాదమ్మా. ప్రేమ సహజం, అది ప్రకృతి నైజం. ప్రేమ భగవంతుడు ప్రసాదించిన వరం తల్లి. ఆత్మలు పండించుకునే పంట, హృదయ మందిరాలలో మ్రోగే జీయగంట. కన్న తల్లి పాల పొంగులో ప్రేమ ఉంది, పసిపాప బోసినవ్వులో ప్రేమ ఉంది, ప్రియుని పిలుపులో ప్రేమ ఉంది, ప్రేయసి తలపులో ప్రేమ ఉంది. గాలి, నీరు, వెలుగు, వెన్నెల, గ్రహతారకల గతులు అన్నీ ప్రేమతో ముడిపడి ఉన్నాయమ్మా. చూసే కనులుంటే ప్రతి దృశ్యం ప్రేమమయం, వినే చెవులుంటే ప్రతి నాదం ప్రేమమయం. ప్రేమ లేనిదే ప్రకృతి లేదు, ప్రగతి లేదు, జీవుడు లేడు, దేవుడు లేడు. ఏమో బాబా, నాకు భయంగా ఉంది. ఒకడొచ్చి నేను పులి అంటే కింద పైన మూసుకొని కూర్చోవాలి, నేను చెయ్యి చాచినప్పుడే షెకాండ్ ఇవ్వు. చనువిచ్చాడు కదా అని చక్కెరెక్కాలని చూస్తే చుట్టాలు చూడటానికి కూడా స్కెలిటన్ మిగలదు.